ะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะខ្ញុំបកានាសូមនមស្ការក្រថ្វាយបង្គំចំពោះព្រះអរហន្តសម្មាសម្ពុទ្ធព្រមទាំងប្រធោនិងប្រសង្ឃអង្គនោះដោយសេចក្តីគោរពសូមគោរពក្រថ្វាយបង្គំចំពោះបដិជ្ជគុណព្រះធរណធរៈគ្រប់ព្រះអង្គចម្រើនពរញាតិញោមពុទ្ធបរិស័ទទាំងអស់ដែលមានវត្តមាននៅក្នុងវេលាឱកាសនេះស្ថិតនៅក្នុងវេលាឱកាសនេះដែរគឺជាវេលាមួយប្រកបដោយនក្ខត្តឫកមហាប្រសើរដែលញាតិញោមពុទ្ធបរិស័ទទាំងអស់សម្លឹងទៅសត់សឹងតែជាអ្នកពុពេញទៅដោយមនោសញ្ចេតនាបសាទសទ្ធាដ៏ច្រើនថ្លាក្នុងព្រះពុទ្ធសាសនាបានចាត់ចែងនៅកុសលកិច្ចទាំងឡាយជាហូហែមកដល់រាត្រីនេះក៏បានរតនានៅធម្មកថាសំដែងប្រធរទេសនាខ្ញុំគុណាតមភិបក៏បានទទួលភារៈភ្នាក់ងារជាធម្មកថាការចារដើម្បីសំដែងនៅប្រធរទេសនាបំពេញនៅកុសលកិច្ចរួមជាមួយនឹងញាតិញោមពុទ្ធបរិស័ទទាំងអស់ដែលជាសាមីដើមទានប្រធានដើមបិណ្ឌបានកសាងនៅអង្គធនទានដង្ហែចូលមកកាន់អវាសវត្តរបស់យើងនេះសាធុញាតិញោមពុទ្ធបរិស័ទទាំងឡាយមុននឹងសម្ដែងនៅមេត្តកាថយណានីមួយខ្ញុំបកានាតមាភិបសូមធ្វើការខខន្តីអភ័យទោសអំពីសំណាក់ញាតិញោមពុទ្ធបរិស័ទក្រែងលូមានការផ្លាំងផ្លាត់បាត់បាត់អក្ខរៈសក្តីអត្ថាធិប្បាយបញ្ញលណាមួយមិនសមរម្យទៅតាមប្រតិទិចិត្តញាតិញោមពុទ្ធបរិស័ទតាំងបដិជ្ជគុណប្រការណាប្រសងគ្រប់អង្គសូមមេត្តាខខន្តីអភ័យទោសដល់ខ្ញុំបកានាតមាភិបផងសូមប្រគិននឹងចម្រើននូវពុទ្ធពរទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈបលៈពុទ្ធពរទាំងឡាយ4ប្រការនេះវណ្ណន្តោជួចម្រុងចម្រើនកើតមានដល់ព្រះតេជគុណប្រការណាប្រសងគ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទទាំងអស់ឲ្យបានគ្រប់អង្គនឹងរូបកំបីក្លៀងក្លៀតឡើយហងសូមអនុមោទនាញាតិញោមពុទ្ធបរិស័ទទាំងឡាយការសម្ដែងអំពីកថានិទានដែលជារបៀបវិរៈអូហេដែលខ្ញុំបកានាអាត្មាភាពបានសម្ដែងមកនេះលមមនឹងញាតិញោមពុទ្ធបរិស័ទបានយល់ដឹងជាការបរិបូរហើយប៉ុន្តែចំណុចដ៏សំខាន់ដែលខ្ញុំបកានាអាត្មាភាពនឹងយកលើកយកមកសម្ដែងនៅក្នុងពេលនេះគឺសូមសម្ដែងអំពីកិច្ចមួយដែលញាតិញោមកំពុងតែមានការសង្ស័យផងហើយចង់ដឹងចង់យល់ផងនោះគឺវិធីក្រាលក្រងកឋិនវិធីនេះគឺញាតិញោមពុទ្ធបរិស័ទភាគច្រើនគឺនៅក្នុងស្រុករបស់ផងយើងដែលបានសិក្សារៀនសូត្រចេះដឹងតិចតួចដូចដើងឬក៏មិនសូវជួបប្រទះមិនសូវបានឃើញនៅវិធីក្រាលក្រងកឋិនពីព្រោះថាកិច្ចនេះគឺជាកិច្ចរបស់ព្រះភិក្ខុសង្ឃដែលលោកធ្វើនៅក្នុងរូងឧបោសថគារខ្ញុំកាលណាគ្រាន់តែលើកយកមកសម្ដែងដោយសង្ខេបនិយាយអំពីកិច្ចក្រាលក្រងកឋិនកិច្ចនឹងគឺយើងចែកចេញជា2ទី1គឺជាកិច្ចរបស់ទាយកទាយិកាជាម្ចាស់កសាងនៅអង្គធនធានទាយកទាយិកាដែលមានប្រសាទតសធាច្រាថ្លាបានកសាងនៅអង្គធនធានបានចាត់ចែងជាសម្ពត្តិនៅក្នុងសម័យយើងគឺយើងបានឌីភ្ជាប់តាមរបៀបຂណាតរបស់ចពោຂណាតរបស់ស្បង់ຂណាតរបស់សង្កដីនឹងគឺយើងបានឌីត្រឹមត្រូវយើងគ្រាន់តែចាត់ចែងជាបន់កឋិនហើយដង្ហែដង្ហោមធ្វើពិធីថាក់សិនជុំវិញរោងអបោសតគាហើយយើងយកទៅវេនាំយកទៅដាក់ក្នុងកណ្ដាលជំនុំសង្ឃបានន័យថាយើងដាក់នៅក្នុងហត្ថបាសចំពោះមុខព្រះសង្ឃដែលគង់ជាហត្ថបាសនៅក្នុងរោងអបោសតគាហ្នឹងគឺយើងវាហើយយើងយកទៅដាក់កណ្ដាលកន្លែងជំនុំសង្ឃនោះគឺដាក់នំមិនចាំបាច់តំណាងព្រះសង្ឃអង្គណាជាអ្នកទទួលកឋិនយើងទេហើយនៅក្នុងវិធីអបលោកនកម្មគឺលោកបានសម្ដែងថាប្រៀបដូចជាសម្ពត្តិការសាយបោះដែលឆ្លាក់មកអំពីនូភិល័យអំពីអាកាសវិហាឆ្លាក់កណ្ដាលជំនុំសង្ឃលោកថាជាសង្កទានឈ្មោះមិនចំពោះបការណាអង្គណាទេអញ្ចឹងយើងមិនត្រូវការមានប្រសង់ជាអ្នកតំណាងទទួលទេណាសូមញាតិញោមជ្រាបត្រង់កន្លែងហ្នឹងគឺយើងវាហើយយើងយកទៅដាក់កណ្ដាលជំនុំសង្ឃយើងត្រឡប់មកវិញ
นะองค์กีจะระเบียบจะจัวนกแรงสองกัวอันนั้นคือจะเกิดตัวบ่อเหยียดยุ่มปวดตัวบ่อสัตว์หาทั่วเมียนประมาณปันแน่ให้ได้จำแนกเกิดทีปีคือจะเกิดตัวบ่อสองวิ่งนะเกิดตัวบ่อสองกรอยปีสัมผัสที่ว่าบานดักกันดาจำนวนสองเฮ้ยคือจะดอลวิธีเกิดตัวบ่อสองวิธีเกิดตัวบ่อสองนั้นคือยังแก่เจียวิธีบีทมทมวิธีที่มุ้ยคือหาทาอัปโลกนากรรมวิธีอัปโลกนากรรมนั่นคือเมียนพระภิกษุมวยปองได้เจียดำนางประซองลังประกาโนองกับท่านเตียนประกาโนไม่จ้ากับท่านเตียนได้บานจัดแจงเจียสมบัติกับท่านหนึ่งกันดาลจำนวนซองยังหาทากระอันตีมุ้ยหนึ่งดอลเฮยอ๋อคือดอลภิกษุองตีปีลูกจะนักดำนางดอลประซังกรุปองวิ่งบันนี้จะดำนางดอลปีกู้ซังได้คงนกนกหัดตะบานุ่งเลิงเฉลยเลิงปูลประกาศนาเวียจาโอซังต่างอ้อบานเชียบท่าสมปฏิวานึงคือปีกู้ซังนกนกอาวาวาดนุ่งคือเมียนรบบ้าเปล่าๆกรุปกรันเฮยเฮยบานอุตุเสนียมจำพอปีกู้ซังมวยอังแต่ลูกเมียนสมพัดไตรจีวรทุพพลเพียบดักดักนึงโอ้ยเจนักดำนางประซองตะตัวกราวครองนูสมพัดกระทันหรือว่าที่ยกที่ยกาอาจมิกนึงคือหาวท้าปีคู่กระนตีปีนึงหาวท้าอัปโลกนากรรมจะเกิดตีมวยให้ดักเกิดตีปีคือดอลวิธีสูตรหยัดจึงหาตะสูตรหยอดนะสูตรหยัดนั่นคือบานในท่าปิคุหลังสูตรปากกาชมอหนักแต่บานตะตัวกระทันจำพอมุกซองเบอร์อังนาแต่บานปิคุซองอุตส่าห์เนียมออยกราวกรองกระทันอังนั่นคือจะหนักนูสเงียมลูกท่าตนให้เพียบนะเฮ้ยปิคุดัดดีเดลมันแมนจะนักกราวกรองกับท่านนั้นกับใบบัญชีโนเวียจาหลังนั้นคือกระนองวิธีหยัดหนึ่งหยัดนี้คือลูกข้าวท้ายหยัดติทุติยะกรรมเวียจากิจตีใบคือวิธีกราวกรองวิธีนี้คือยังแจกโต๊ะคือเมียนเจ้าใบจำเลยได้คือจำเลยตีมวยคือปีคู่จะนักกราวกรองนั้นจะนักเฉลียวฉลาดกนองกับท่านธารกิจข้างด้านคือลูกเราเจริญเรื่องนูสัมผัสมวยประเภทนูกนองจำนอมสัมผัสใบประเภทเดียวเตียวกายาวตัวประกันจำนวนสองนั่นคือเมียนสัมผัสเจียสังกัดได้สัมผัสเจียสบังสัมผัสเจียจีวอให้ต่างใบประเภทนี้คือลูกเรือยอกแต่มวยประเภทเดิมใบยาวตัวกล่าวกรองเพื่อเดลูกเจริญเรื่องสัมผัสมวยประเภทยาวทูกราวครองตามเดลูกเป็นจัดจึงคือลูกโตรแต่ดักจอบานในท่าปัจจุตระเพื่อพิธีดอกบัสินจะลูกยาวสังกัดได้คือลูกโตรดอกสังกัดได้จ้าหรือบานลูกจริงบัสินจะลูกยาวจีวอลูกโตรยาวดอกจีวอจ้าหรือบานลูกจริงบัลูกยาวสมบังคือลูกโตรแต่ดอกนูสมบังจ้าหรือบานลูกจริงคือหาวท้าปัจจุตระวิธีหนึ่งให้ดอกวิธีที่ปีคือลูกโตรอัติทานบันไดตลบลูกเพ่งจัดกราวครองนูวัตถุนามวยนูกระนองจำนองวัตถุต่างบิ้คือลูกโตแต่อาติทานนูวัตถุนุคืออาติทานสัมปัตได้ลูกกราลเจสังกัดได้อาติทานสัมปัตได้ลูกกราลเจียสบังอาติทานสัมปัตได้ลูกกราลเจียจีวอต่างบิ้ประเภทนึงคือลูกเชื้อเรือยกบานแต่มวยเต้สำหรับกราวครองกระทันอันนั้นวิธีที่ปีให้ดาวิธีที่3คือลูกโตเทวิธีปากกาบานในตาปากกากันดาจำนวนซองอ่อยทมทมอ่อยบานซองบานลืออมพีกาดำโรกาหรือบาลูกกนองเปียเดลูกยอวัตถุนามวยนกกนองจำนวนวัตถุทางใบนุ่มหมอกกราดกรองกาดลูกปากกาเฮ้ยคือลูกกับใบเป็นจริงนกเกจอานามูตันเดียดำใบปกูต่างอ่อนอ่อนนึงอานมูตเนียตามตรีอตามจึงไปกู้ซองการนาบบานตะทวลโนกิจอานมูตเนีย
รบบพิคุดำนางซ่องได้จะนากราวครองกระทันเฮยก็ขอบใบอานโมทันเนี้ยจะมวยนึงองกระทันเตียนได้บ้านกราวครองรวยสลักหนุ่ดได้นึงกรณ์ได้จะเกิดมวยได้ยืนรอบแต่ลือท่าลูกกราวครองกระทันนุ่ยอย่างนานุ่งคือยันโยมปุตตะบอสัตมันโซบานเคยประกอบตีวิปรธาเกิดนุ่งคือจะเกิดได้ทั่วจมพอแต่ไปกูสั่งให้ยันโยมปุตตะบอสัตต่างอขอบใบเรียบท่าเกิดกราครองกับท่านเกิดอานโมทันเนียกับท่านเราบอกไปกู้ซองนี้คือดำใบตะทัวบานโนไว้ตะทัวบานโนอานิซองต่างแปมนะอานิซองตีมวยนั่นคือตัวน้ามันใบเรียบไปกู้พองกันเนี่ยอานิซองตีปีนั่นคือทุกดักอัตติกเจวอตามจักรเดโตกาอานิซองตีใบนั่นคือชั้นกันนะพูดจันบานอานิซองตีบัวนั่นคือตัวน้ามันใบยอดใจจวครุปดับให้อานิสงส์ตีพรำคือจวได้เกิดเลิกนุกนงอาวานะจวนุตรบานจมพอพิคุสังอ่อนนุหนึ่งเฮ้ยคือจะเกิดเดลยึดโยมปุตตะบอทศกับไปคือพิจารณาเฮ้ยยังสวยยลยังบำบัดนุสกิริสงสัยคลักละจมพอเอาไว้ได้ขยมกันนาธรรมเพียบบานสำแดงเมียนประมาณปนได้สมเหยียดโยมพุทธบริษัทอนุโมทนา